경기교통공사의 의정부시 유치를 간절히 염원합니다. 경기도 산하 기관의 의정부시 유치를 간절히 염원합니다. 경기도 일자리재단의 의정부시 유치를 간절히 염원합니다. 경기도 일자리재단 임직원 여러분, 자원봉사를 행복한 나눔의 도시 의정부시에 오시기를 간절히 희망합니다. 경기교통공사는 행정의 중심, 교통의 허브, 의정부와 가장 잘 어울립니다. 경기환경에너지진흥원을 의정부시 유치를 간절히 염원합니다. 경기환경에너지진흥원 여러분, 일하기 전 의정부로 와야 합니다. 경기도 산하 기관 여러분, 꼭 의정부로 오실 거죠? 여러분 사랑합니다.